บวมเบิด อาการน้องยังคือเป็นแบบนี้ ตกใจแท้นะ เจ็บคอ ลาวเก่งพี่น้องเนาะ ลาวอาการลาวจะเป็นจั่งใดล่ะ นี่ลาวเว้าอีหลีเว้าว่า เวลาเฮาทานข้าวคักๆ แล้วลาวก็สั่น เอาไล่ตานะ คอยดูกันนะ ข่อยแห้งเลยกว่าเลยข่อย เนาะ คันป่วยข่อยหัวนอน คือบ่ค่อยวิดไปโลด ค่อย ค่อย ไป มันบ่ไป เออ จั่งซั่น บ่ค่อยเฮ็ดไปหน่อย เออ โทษต่อ ระวังเด้อ มันเพิ่นติด มันเพิ่นติดหนี้ทางไทย เพิ่นก็ยังบ่จ่ายอยู่ โอ้ มันปั่นเฮาอยู่ เพราะว่าเฮาก็ตอบตามตรง เงินน่ะ เงินอยู่นำพ่อเฮา อย่างนี้นะ เฮาทวงมาส่ำใดแล้วว่าลาวสิไปโอนเอง โอนคืนให้บ่ เออ เฮาถามลาวบัดนี้ ลาวว่ายังบ่ได้โอน ลาวว่า ดาราก็บ่มีเงินเหมือนกันเนาะ ถ้าว่าเป็นแบบนั้น ถ้าว่าเจ้ายังเหลือ เจ้าก็ไปคืนเขา เพราะว่าเงินก็ยืมมาใส่เลือดเจ้าเองเนาะ บ่เด้ ฮะ เงินน่ะ เงินมื้อนั้นน่ะ บ่าวลาวไปมอบให้ไปใช้ค่าหนี้เลย เพิ่นแหละ คือลาวว่านะ พ่อจ้อยนะยืมเงินแล้วบ่ใช้เนาะ เว้าว่าสิไปโอนเองก็บ่โอน สิประมาณนี้นะ ลาวเว้านะพี่น้องเนาะ แต่ว่ามื้อนั้นลาวก็บ่ได้เว้าแบบนี้หั้นนะ ลาวเว้ากลับไปกลับมาก็บ่ฮู้เป็นหยัง แล้วก็คางลาวเนี่ยจะแข็งแล้วก็ลั่น ตอนนี้นะ เป็นสั้นๆ เช่นๆ เป็นสั้นๆ กับๆ ก็บ่ฮู้ด้วยสาเหตุอิหยัง ด้วยสาเหตุหรือเหตุผลใดที่ให้ลาวเป็นแบบนั้น เฮาก็บ่ได้สามารถรับรู้ได้เนาะ แต่ว่าทาง FC หลายคนเพิ่นว่าน้องตุ๊กนี่เป็นคนขี้ตั๋วเนาะพี่น้องเนาะ ก็เฮาก็บ่ฮู้แนวสิว่าคือกัน ลาวเป็นคนแบบใดก็แล้วแต่เวรแต่กรรม มีแต่ว่าเฮาก็มีโอกาสพุ้นละจั่งสิได้เข้าไปถ่ายทำลาวให้ FC เบิ่งอีกเทื่อหนึ่งเนาะพี่น้องเนาะ อันนี้ก็ได้ ถึงเวลาเพิ่นให้บ่นี่ ถึงเวลาอยากนอน ถึงเวลาอยากนอน เอา เงิน 3 ล้านมื้อนั้นก็น้องก็ไปซื้อผ้ากระแตะไว้แล้ว ซื้อผ้ากระแตะไว้เนาะ น้องก็เลยถามเพิ่นว่าเพิ่นได้หักเอา น้องก็เลยหักเอา อ๋อ ตื่นเช้ามาบัดนี้ เพิ่นเที่ยวลงมา เที่ยวลงมา น้องก็คิดแล้วว่าเมียเพิ่นฮ้ายบ่ โอ้ เจ้าแม่นบ่ ติดหนี้เฮาล้านปลาย ล้านเอ็ด ล้านเอ็ด โดย ยืมใช้ก่อนนะ ยืมนำลูกใช้ก่อนประมาณนี้ เพิ่นสิเอามาให้ เอามาให้แล้ว แต่ว่าถามว่าเอาให้เฮาหักเอาเลยบ่ล้านหนึ่ง เพิ่นว่าให้หักเอา โดย เฮาก็เลยหักออกเงินล้านหนึ่งของเพิ่นนะ ก็ยังเหลือล้านหนึ่ง โดย เพิ่นติดหนี้ทางไทย เพิ่นก็ยังบ่จ่ายอยู่ เอ้า ติดหนี้ทางไทย ติดหนี้ไผนะ ติดหนี้พี่น้องมาใส่เลือดน้องถุงหนึ่งตอนนั้น เจ้าบ่ติดหนี้หรือว่าพ่อติดหนี้เด้ พ่อเพิ่นติดหนี้ ติดหนี้ไผ ติดหนี้ เพิ่นก็โทรมาปั่นเฮาอยู่ เพราะว่าเฮาก็ตอบตามตรง เงินน่ะ เงิน ดีตอน ลมชะเมียงก็เป็น ฮะ สบายดีเด้อพี่น้อง ทักทายสบายดี มื้อนี้เฮาก็บ่ได้เข้าไปหาทางด้านพ่อน้องตุ๊กพี่น้องเนาะ ไปขึ้นเฮือนป้าแต๋วมา เออ ดีเด้อพี่น้องเอ้ยเนาะ สัญญาณก็บ่มีเลย บ่ได้ลงคลิปมื้อนี้พี่น้องเอ้ยเนาะ แต่เฮาได้เบิ่งคลิปแล้วพี่น้อง คลิปที่อันนั่นเนาะ คลิปที่อันสาวนวลเพิ่นลงเนาะพี่น้อง สาวนวลเพิ่นลง ละน้องตุ๊กก็ได้เล่าเหตุการณ์หั้นแหละ เหตุการณ์คือที่ผ่านมาแหละ ลาวก็เล่าไปซั่นล่ะพี่น้องเนาะ เรื่อง เหตุการณ์คือที่ผ่านมาเลย ไปหาตัดอ้อยตัดยาง เล่าว่า ก็ได้ มันสินานาเติบ ลมชะเมียงก็เป็น แปลว่าลาวน่ะ เวลาลาวเว้าน่ะพี่น้องเนาะ ถ้าตุ๊ก เวลาลาวเว้าน่ะเป็นแบบ คือคาๆ นะพี่น้อง เฮาถามเขาหลายแล้ว ลาวก็เลยแบบทำท่าแบบคือสิช็อกสิหยังหั้นนะพี่น้อง คือ FC เห็นในคลิปหั้นแหละพี่น้องเนาะ เฮาเบิ่งคลิปในคลิปสาวนวล เฮาก็บ่ได้เข้าไปหาลาวดอก เว้าอีหลีก็อีโตนอยู่ อีโตนในความเป็นเด็กน้อยของลาวหั้นล่ะ เฮาก็บ่ฮู้ว่าลาวตั๋วหรือบ่ตั๋วดอกพี่น้องเนาะ แต่ว่าลาวน่าจะเว้าแบบบ่จริงแน่เนาะพี่น้อง น่าจะเว้าแบบบ่จริง ลาว หรือว่าลาวนี่ถืกกดดันหลายด้าน หรือว่าจั่งใด เฮาก็บ่ฮู้อันนี้นะ ทาง FC น่ะเพิ่นตั้งข้อสังเกตแบบนี้พี่น้องเนาะ ก็คือตั้งข้อสังเกตว่า อาจสิโดนกดดันจากผัวบ่ หรือว่าจั่งใดหั้นนะ จั่งสามารถคิดอยากให้พ่อหนีจากเฮือนได้เนาะ ถ้าเบาลีว่าเนาะ ถ้าลาวบ่พร้อมกันเนาะ ถ้าลาวบ่พร้อมกันนะ คือ คืออันนั้นพี่น้องเนาะ ถ้าลาวบ่พร้อมกันนะ คือสิบ่ได้ให้ผัวเว้าคำนั้นออกมาเนาะพี่น้องเนาะ เว้าว่า จักเบาลีสิว่าจั่งใดละพี่น้องเอ้ยเนาะ คันเป็นจั่งซี้หั้นนะ อ้าว เด้อ อาการของลาวน่ะมันเป็นแบบ ว่าง่ายนะพี่น้อง เว้าความซื่อนะ คือคนบ้าหมูเนาะ ตอนนี้นะ น้องตุ๊กคือคนบ้าหมูเลย บ่แตกต่างจากคนบ้าหมูเลย เรื่องเอื้อยมดเนาะ กับลุงจอย มื้อนี้ป้าจอย เอ้ย พ่อจอยล่ะพี่น้องเนาะ ลาวก็ไปอะนะพี่น้องเอ้ย ไปหางานเฮ็ดพี่น้องเนาะ เขาบ่ได้อยู่ซื่อๆ ใด สองเฒ่านี่ เพิ่นบ่ได้อยู่ซื่อใด ต่างจากคนอื่นไดพี่น้องเอ้ยเนาะ สองเฒ่านี่เพิ่นบ่อยู่ซื่อๆ ว่าซั่นซะ หางานเฮ็ด หางานเฮ็ดเวียกทำเนาะ เบาลีก็ดีใจอยู่ได๋ FC ถ้าท่านใดที่ว่าอยากซ่อยลาวนี่ก็ดีพี่น้องเนาะ ซ่อยลาวนี่ก็ดีคือกัน เป็นได้จั่งว่าดีนะว่าพี่น้อง ลาวเป็นคนขยัน ว่าซั่นซะ คนขยัน บ่อันนั้น บ่ขี้คร้านเนาะ เฮาบอกหยังก็เฮ็ดอันนั้นหั้นนะ ลาวอาจจะอยากสิมีที่อยู่ ที่ดินดอนตอนหญ้าก็เป็นไปได้ อยากมีที่ดินดอนตอนหญ้าก็เป็นไปได้ ลาวนะ เนาะพี่น้องเนาะ อีโตนลาวอยู่ เบาลีก็ได้ อีโตน อีโตนเนาะพี่น้องเนาะ อีโตนลาวนะ เฮาบ่จักความสิเฮ็ดเนาะ ฮะ พี่น้องเนาะ มาเว้าเรื่องน้องตุ๊กนี่ต่อ น้องตุ๊กนี่พี่น้องสังเกตเบิ่งโลด ถ้าไผก็ตามที่เข้าไปสัมภาษณ์ลาวนี่ ให้สังเกตเบิ่งโลด เวลาเฮาถามเขาคักๆ นี่ ปากลาวสิสั่น ปากลาวสั่นล่ะ ลาวเว้าบ่ถืกความโลด ลาวสิเว้าแบบหลบๆ ซ่อนๆ เนาะ ลาวเว้าคือคนขี้ตั๋วแนวใดแนวหนึ่ง เว้าหลบๆ ซ่อนๆ แบบบ่อยากออกแบบต่อหน้าเต็มๆ เลยหั้นนะ คันลาวได้ถืกเฮาถามแบบเข้าจังๆ ว่าซั่นซะเนาะ ก็ต้องเบิ่งไปเรื่อยๆ น้องตุ๊กนี่พี่น้องเอ้ยเนาะ แต่ก่อนเนาะ อันนี้ก็เว้าแต่ก่อนพี่น้อง ตั้งแต่กี้นะ เพิ่นนะบ่อยากให้เขาถ่ายแม่นบ่พี่น้อง บ่อยากให้ยูทูบสายบุญเขาถ่าย สาเหตุที่นั่นน่ะ เบาลีก็ได้ฟังจากหมู่แล้วเนาะ เบาลีก็จักสิเข้าไปจั่งใดเนาะ ถ่ายน้องตุ๊กบัดนี้ เพราะว่าได้ยินเนาะ เฮาก็ได้ยินในแว่วๆ ในหูมา ว่ามื้อนั้นทางเขาบ่จิตไปหั้นนะ ทางปู่ย่าเพิ่นน่ะบ่อยากให้ถ่ายเนาะ บ่อยากให้สัมภาษณ์นั่นล่ะ คันเฮาสิดุมๆ ไปก็จักบ่ได้พี่น้องเอ้ยเนาะ เดี๋ยวนี้ก็คือต้องปล่อยให้ชีวิตลาวได้เลี้ยงลูกอย่างปกติ พ่อแม่ลาวนี่พี่น้องเนาะ ลาวก็อยู่ได้ ลาวว่าถ้าน้องแต่บ่ไล่ คันน้องแต่ไล่ก็คือจบ น้องแต่ไล่นี่ก็คือได้ออกแล้วพี่น้องเอ้ยเนาะ เพราะว่าน้องแต่นี่เป็นผู้เอื้อยหมู่ก็ว่าได้ เป็นผู้อัน ถือว่า อันนั้นตัดสินนะ ว่าแล้วก็ได้พี่น้องเอ้ยเนาะ ถือว่าเป็นผู้ตัดสินเลย ถือว่าเป็นผู้ตัดสินเลยแหละเนาะพี่น้องเนาะ เฮาก็เบิ่งไปเรื่อยๆ พี่น้องเอ้ย สิว่าจั่งใดก็เบิ่งไปเรื่อยๆ เบิ่ง เบาลีสิเปิดคลิปให้เบิ่งเด้อพี่น้องเนาะ เปิดคลิปน้องตุ๊กให้เบิ่งมื้อนี้ นี่ รวมเบิด อาการน้องยังคือเป็นแบบนี้ ตกใจแท้นะ เจ็บคอ ตกใจ มันแม่นบ่ นึกว่าหายใจบ่ถึง แบบว่าตึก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  มันเป็นอะไรล่ะ เวลาสิเว้ามันคือลั่นกับหูไล่ตานะ ข่อยดูก็ได้ เนาะ จะกล้วยแห้งเลยกว่าอะไร เนาะ คันกล้วยข่อยเพิ่นบ่นอน คือบ่ค่อยวิดไปโลด ค่อย ค่อยอะ มันบ่ไป มันบ่ไป เออ จังซั่น บ่ค่อยเฮ็ดไปหน่อย เออ นี่ โตแต่ว่าระวังได้เลยนี่ เงินเพิ่นติด เงินเพิ่นติดหนี้ทางไทย เพิ่นก็ยังบ่จ่ายอยู่ โอ้ มันปั่นเฮาอยู่ เพราะว่าเฮาก็ตอบตามตรง เงินน่ะ เงินอยู่นำพ่อเฮา อย่างนี้นะ เฮาทวงมาส่ำใดแล้วว่าลาวสิไปโอนเอง โอนคืนให้บ่ เออ เฮาถามลาวบัดนี้ ลาวว่ายังบ่ไปโอน ลาวว่า ดาราก็บ่มีนั่นเองแต่เนาะ ถ้าว่าเป็นแบบนั้น ถ้าว่าเจ้ายังเหลือ เจ้าก็ไปคืนเขา เพราะว่าเงินก็ยืมมาใส่เลือดเจ้าเองเนาะ บ่เด้ ฮะ เงินน่ะ เงินมื้อนั้นน่ะ บ่าวลาวไปมอบให้ไปใช้ค่าหนี้แหละ เพิ่นแหละ เพิ่นยังบ่ได้ไปใช้เนาะ น้องก็บ่เกี่ยวนำได้ว่ะ คือสิบ่ใหญ่ปานใดดอก คือสิอุ่นกันแค่เขาหั่นแหละ โอ้ย ใช้ได้เนาะ พับ นะ อันนี้แหละพี่น้องเนาะ ลาวเว้าว่าพ่อจ้อยนี่ยังบ่ใช้หนี้ ว่าเขาโทรมาปั่นลาว บัดนี้ ช่าข่อยสังเกตเด้อพี่น้องเนาะ น้องตุ๊กนี่เข้าใจผิดว่าพ่อนี่มาอาศัยลาวตอนนี้ บ่แม่นอัน ลาวน่ะอาศัยพ่อ พ่อน่ะมาอาศัยลาว ทั้งที่พ่อลาวน่ะมาเบิ่งลาวอยู่โรงหมอ ก็ยังว่าพ่อมาอาศัย เว้าอีหลีก็เบิดคำสิเว้าเลยเนาะพี่น้อง แต่ละอันแต่ละอย่าง เอ้า พี่น้องเนาะ สำหรับคลิปนี้นี่ บ่าวลีสิออกมาเว้าส่ำนี้ล่ะพี่น้องเนาะ จั่งใดก็อยู่ดีมีแฮงเด้อพี่น้อง ความเจ็บอย่าได้ ความไข้อย่าสิมี พี่น้องเอ้ยเนาะ บ่าวลีสิขอตัวก่อน พี่น้องเนาะ สบายดีเด้อพี่น้องเนาะ สบายดี